코골이를 치료하지 않고 놔두게 되면 일상생활에서 수면 중에 피로가 회복이 되지 않으면 오랜 시간 운전을 하거나 이런 경우에 졸리움증으로 인해서 큰 사고가 생길 수 있겠죠. 심장 같은 경우에는 무호흡이나 코골이가 있게 되면 심장세포가 손상되기도 하지만 부정맥이 생길 수도 있고요. 고혈압이 생길 수도 있습니다. 고혈압 환자의 한 30% 정도에서는 무호흡이 나타나기도 하고요. 무호흡 환자의 50%에서는 고혈압이 있다, 이런 얘기도 있습니다. 김한성 원장이 알려주는 수면에 대한 모든 것